สวัสดีจ้า มื้อนี้สาวเลยมาชวนเพื่อนๆ กินลูกชิ้นปิ้งจ้ะ ปิ้งมาเสร็จใหม่ๆ ฮ้อนๆ เลยจ้ะ ราดน้ำจิ้มรสเด็ดเผ็ดนรกแตกกันเลยจ้ะ เบิ่งสีสันเอาโลดจ้ะ ผักเฮามื้อนี้มีหอมป้อม ถั่วฝักยาว สลัด แตงกวา หอมเป มีส่ำนี้ละจ้ะ ผักเฮา มาลงมือกินกันเลยจ้ะเพื่อนๆ อันนี้เป็นลูกชิ้นหมูจ้ะ หมูห้าไม้ เนื้อห้าไม้ น้ำจิ้มก็เฮ็ดเองเด้อจ้ะ แซ่บๆ นำกันจ้ะ มาลุ้นว่าสาวเลยสิกินเบิดบ่ คิดฮอดลูกชิ้นปิ้งหน้าโรงเรียนนะจ๊ะ เนื้อจ้ะ น้ำจิ้มฉ่ำๆ เลย มื้อนี้กินเมนูง่ายๆ จ้ะ สไตล์ช่องสาวเลยจ้ะ กินหยังก็ต้องจัดจ้าน แซ่บขนาด เคี่ยวลูกโดดเข้าไปเพิ่มความหอมความเผ็ดจ้ะ สมัยเป็นเด็กน้อยจ้ะ ไม้ละบาท 2 บาท มักกินขนาดลูกชิ้นปิ้งนะ ร้านลูกชิ้นเพิ่นก็สิมีผักให้หลายๆ แบบนี้ล่ะจ้ะ ยืนกิน กินผักจนอิ่ม เบิดแล้วเคิ่งทางจ้ะ เฮ็ดเองแซ่บถูกใจขนาดจ้ะ น้ำจิ้มลูกชิ้น กินหยังถ้ามีผักแกล้ม เจริญอาหารเบิดจ้ะ เซาเลยเนาะ กินส้มใจยากคักจ้ะ ไม้สุดท้าย กินลูกโดดไปหลายเม็ด เผ็ดลมออกหูวือๆ แล้วไม่ได้จ้ะ อิ่มนะจ๊ะ เป็นกำลังใจให้สาวเลยด้วยการกดไลค์ กดแชร์ กดซับสไครบ์ และอย่าลืมกดกระดิ่งแจ้งเตือนนำเด้อจ้ะ จะบ่พลาดคลิปใหม่ๆ แซ่บๆ แต่ละมื้อจ้า ขอบคุณหลายๆ จ้า สวัสดีจ้า